মাশাআল্লাহ। তুমার বাড়ি কুনখান গো? অউ বাড়ি নি তুমার? মাশাআল্লাহ, বউত হাই ফাই ফুড়ি পাইছি, গাঁও বাছা ফুড়ি পাইলিছি। আল্লার হুকুম অইলে অউ ফুড়ি মাতিয়া নিতাম গিয়া, অউ ফুড়ি মাতিয়া নিতাম গিয়া, ঠিক আছে। যাও রে গো, যাও, আল্লার হুকুম অইলে অউ ফুড়ি মাতিয়া নিতাম। বউত হাই ফাই ফুড়ি, গাঁও বাছা ফুড়ি পাইছি। মাশাআল্লাহ, ইলা ফুড়ি এগু ই বাজুত পাইছি না। আল্লার হুকুম অইলে, আল্লার হুকুম অইলে আর ই ফুড়ি নিয়া লগ ছাড়িমু। মাশাআল্লাহ, ই বাড়ি মুরব্বি বাড়িত আছইন নি বা? মুরব্বি বাড়িত আছইন নি? ও আইছলাম, আপনার লগ করতাম। আসসালামু আলাইকুম। আপনে ভালা আছইন নি? জি, ভালা। আপনার ঘরখানো বই, বইয়া এক মাত কথা মাতিমু। জি, বইমু, বই, বইয়া আপনার লগে এক মাত কথা মাতিমু। কিতা ভাই, অনো ঘর ঘাটো থাকি আইলো এক ফুড়ি, আইয়া অউ ঘরো হামাইলো। অউ আইলাম আপনারে মুরব্বি তুকাইয়া, আইয়া জিকার করিয়া আর বইছি। ই ফুড়িটা কার? ই ফুড়ি তো আমার। ফুড়িটা বিয়া দিবা নি? জি না, আমার ফুড়ি তো বড়। ফুড়ি বড় জবর পছন্দ অইছে, গাঁও বাছা ফুড়ি। জি, অয়। বড় পছন্দ অইছে আমার উচায়, বড় সুন্দরে। আর আমার টাইন একটা পাত্র আছে, কুয়েত থাকে। আর 10 জন মানুষ খাটার, দোকান নিজস্ব আছে চাইরটা। বউত ভালা পরিবার। দেখউক্কা চিন্তা করিয়া। জি, ফুড়িটা দিলাই। আমার ফুড়ির বয়স নু 14 বছর। 14 বছর তো আপনে কইছইন, ইতা ইউথ বিয়া অইয়ার। ইতা বয়সর ফুড়ি। এখন সরকারর নু আইন নু 18 বছর। তো সরকারর আইন। বিয়া দেইলা পাত্র ঘুরাইলিবায় নি? পাত্র তো পাইতাম না, ঠিক আছে, কিমান বালা পাত্র, কিন্তু আমার বুঝো, বয়স বুঝো, বুঝো, অউ পাত্রর লগে অউ মেয়ে দেও, তারার জিন্দেগি ভালা অইবো। তিনশো এখান হারলাম দিয়া, আর ই ফুড়িরও জীবন যাইবো সুখে। যাইবো তো বুঝছি, কিন্তু ইটা তো আমার বুঝা লাগবো থুড়া, ফুয়াইন্তর লগে, ফুয়াইন্তে কিতা কইতা বয়স। আপনে বাপ, আর তারা ফুয়াইন, ফুড়ির ভাইয়াইন, আপনে যেখান কইবা অখান রাইট অইবো। মানি লাউক্কা, মানলে ভালা অইবো। যখন অত জোর কররা, আচ্ছা, আর আপনার কথার উপরে রাজি অই গেলাম। ইনশাআল্লাহ। কিন্তু কুনু কিছু যদি বিপদ আপদ অয়, তে আপনে ইটা ইয়ে করবেন। ইনশাআল্লাহ, আমি আছি। ফুড়িটা কিন্তু আমার গাঁও বাছা চকুত লাগছে, সুন্দরে উচায় বড়। এর লাগি বারবার আপনার কাছে আমি ইখান রিকোয়েস্ট করিয়া, ফুড়িটা ই পাত্রর লগে দিলে তারার জীবন ভালা অইবো, সুখে যাইবো। আপনার মাতর উপরে আমি দিও ইয়া, কিন্তু ফুড়ির বয়স একবারে কম, 14 বছর বয়স চলে। ইনশাআল্লাহ। আর কুনু জয় পায় না জানি না। ইনশাআল্লাহ, অইবো ইটা। কুনু অসুবিধা নাই। আপনে পাত্র দেখবা, পরিবার দেখবা, ইনকাম দেখবা, আপনারও চয়েস অইবো। আমি ইখান দেখিয়া বুঝিয়া আপনার কাছে আইছি। আচ্ছা, এইভাবেই তো দেখমু যে এখন। আচ্ছা, আচ্ছা, আপনার মাতর উপরেও আমি রাজি অই গেছি। তেউ ভাই, মাত তো আপনে আমার মাত রাখছইন। জি। আপনে মানছইন। তে অখানর একটা তারিখ করিলাউক্কা, কুন দিন আমার ভাইগনা লইয়া আইতাম। দেখলে ইনশাআল্লাহ তুমি না করতায় নায়, মানবায়। আর তারিখও দিলাউক্কা যে কুন সময় আইতাম, কি বারে আইতাম, আইয়া অখান এক দেখাশুনা করিয়া, বইয়া অখান এক ফয়সালা করিলিতাম। আর কি, আমি থুড়া বুঝাপড়া করিয়া আপনারে ফোনে জানাইমু। ফোনে জানাইবা? জি। তে আমার নম্বর রাখিলাউক্কা। জি। নেউক্কা। নম্বর ওগু দিলাউক্কা। 9859 আচ্ছা। 008194। জি। আমার নম্বর। জি। হঠাৎ কল করইন জানি। জি। কল করি আমারে জানাইন জানি, আমি আমার ভাইগনা লইয়া জি। মাতিয়া আইমু। আর ওগু আপনেও দেখিলিবা, বুঝবা, বুঝিয়া আর ইনশাআল্লাহ অখান ফাইনাল অই যাইমু আমরা। জি, আচ্ছা। ও ইকবাল, ইকবাল কানো রে? ভাই আয় বেটা, ভাই আয়। জি মামুজি, কইন। বও নু। কইন মামু। কিতা করতাম বেটা, মাথায় কিছু কাম করের না, ফুয়াইন অগুনও বাড়িত নাই। আর অউ রায়বারে সকালে অলা বালা পরিবার এখান কর, ফুড়ি অগুর মাত এখান লইয়া আইবো। অখন কিতা করতাম, ফুয়াইনও বাড়িত নাই, তুই নে কাকল দে, চাইন কিতা। এটা ওনার তো বালা, দিলে তো আরো ভালা অই। বালা তো রায়বারেও কর, পয়সা কড়িও আছে, হকলতা দিও আছে। নিজর তো ফুড়ি অগুর বয়স কম নায় নি, মাথায় কাম করের না। অখন দেখইন আর কি, মামু তো বুঝবায় ইতরা কিতা করতায় না করতায়। কিতা করতাম বেটা, তুই ন করে দিলাইতাম, কিতা করতাম? চিন্তা করি আর দেখি। তুই ন কিতা কস, দিলাইতাম। দিলাই। আর রায়বার অগুরে ফোন এগু মারি দেই না। হ্যাঁ, ফোন এগু মারিয়া কইলাম যে কালকে বইবার লাগি। হ্যালো। সালাম আলাইকুম। জি অয়, রায়বার সাব, অউ দিন সকালে আইছলা আমার ঘরো, ফুড়ি অগুর মাত এখান। আমিও কিছু চিন্তাধারা করিয়া আপনার মাতর উপরে জিও করিয়া, তে আর কালকে ফুয়া অগু লইয়া আইউক্কা দেখাত, ফুড়ি অগুরে। জি অয়, জি অয়। জি আচ্ছা, তে আর কাইল সকালে 10টার সময় আইন যেন। জি আচ্ছা, তে আর রাখি। রায়বারিগুরে তো কথা দিলাইলাম। অন কিতা করতাম, ফুয়াইনগুইন্তরে তো জানানি দরকার। ফুয়াইনগুইন্তরে থুড়া ফোন করি কই। এখন কাইল আইবা দেখাত। হ্যালো। ওয়ালাইকুম সালাম। ও বা, সকালে রায়বার একজন আইছলা, তুমার বইনগুরে দেখিয়া ঘাটো আর আইয়া বাদে আমার লগে মাতিয়া, খুব বালা পরিবার। আর কুয়েত থাকে, দোকানো চাইর পাঁচটা, মানুষও 10-12 জন আছইন, ইতা বিরাট অবস্থা। এখন খুব জোর দিয়া আমারে জুও করছইন, আর আমিও জুও করি করি কথা দিলাইছি। এখন কাইল 10টার সময় রায়বারে লইয়া আইবো ফুয়া, বইনরে দেখাত। এখন বাপে কথা দিলাইছি নু আমি। এতে আর আল্লার হাওলা, দেখাইলাই কাইল, দেখি আল্লায় কিতা করইন। হ্যালো, হুনরায়নি? না, কইতাম আছলাম তুমারে, বুঝছো নি, আইজ আমার বিয়ার মাত আইছে, আর বাবায় চাইছে আমার বিয়া দিলাইতা, মাতিতা, ভাইয়াইন্তর লগে হুনছি সৌদিত ফোন করি মাতিতা, কিতা করা যায় কও চাই। না, আমি মরি যিমু তুমারে ছাড়া, আমি বাঁচতে পারতাম না। না, আমি অখন বারই যাই, তুমি আও, আমারে অখন নেওয়াই। কালকে 10টার সময় আমার কইনা দেখাত আইতা, আমি পারতাম না, আমি, না, আমার 3-4 বছর রিলেশন, আমি না, আমি মরি যিমু গিয়া। আইলে কও, আর নাইলে আমি বারই যাই, আমি অখন বারই যাই। খানো আইবা, আমরার বাড়ির পথো। আচ্ছা, আমরার বাড়ির পথো আইলে অইবো, আমি আমরার বাড়ির পথো আই। ও বারো, তুমি আও, আমি আই। আই, ও, আমি বারই আর তুমি আও। অনো থামা রে, অনো থামা, অনো থামা। দম ল। আর খানো নিতায় রে, ও বাড়ি, উবা, উবা। হ্যালো, তুই খানো বে? আমি তোর বাড়ির ধারো আইছি, দৌড়ে বারো। জলদি আয়। আমার গেছে টেকা পয়সা কুনতা নাই, তুই থাকলে কিছু লইয়া বারইছি। টেকা কিছু লইয়া বারইস। মামু ঘরো নি? ও বারো, বারো। হাজেরা তো গেছে নাটুর লগে বাকি, ইটা জানো না নি? কিতা করছে? ও গেছে হাজেরা নাটুর লগে বাকি, ইটা জানো না, তুমি জানো আসলা। ভালো গেছে। কিতা কইতা মামু, শান্তি দাও, আমি তো কথা জানি মামু। ইয়া আল্লাহ। কিতা কিতা করছে রে, আমার মান ইজ্জত সারা শেষ। ইয়া আল্লাহ, ও আল্লাহ, আমি আপনার কাছে মুখ দেখাইতে পারলাম না, ও আল্লাহ। এখন কিতা করা যায়, কও চাই মামু? হ্যাঁ? ও আল্লাহ, ইটা কিতা করলো রে আমারে? এখন অনো শান্তি তা করে নি, আমরা গাঁওর মেম্বার আছইন নি? গাঁওর মেম্বারটা খবর দিয়ে, মেম্বারে যেখান করবার করবা। ও, মেম্বারটা ফোন লাগাও, ফোন লাগাও, মেম্বারের নম্বর আছে না নি? ফোন লাগাও মামু, ফোন লাগাও, মেম্বারের কাছে ফোন লাগাও। আল্লাহ। হ্যাঁ? আমারে রব করিলিছে রে। আমারে রব করিলিছে রে। এই বুড়ি আমারে বেইজ্জত করিলিছে। ইয়া আল্লাহ, ইটা কিতা করলো রে? ও আল্লাহ, ও আল্লাহ। ও মেম্বার, থুড়া আমার বাড়িত একটা বার আও রে। থুড়া আও, দেখি আও। আল্লাহ, আল্লাহ, আমারে রব করিলিছে। ফোন লাগাইছে নি? আসসালামু আলাইকুম। আমি অনো পথরে আছি, নাটইর লগে আফা বাগিয়া গেছইন গিয়া। তো গেছইন দুদিন, আমি মামুরে আইয়া কইছি, "মামু, আফা বাগিয়া গেছইন গি নাটইর লগে, তো এখন কিলা কিতা করা যায়?" মামুয়ে কইছইন যে এখন বেহুশ অই যিতরা মামু, আর বাদে কইলাম যে গাঁওর মেম্বার আছইন, মেম্বার দেখো যেন, মেম্বার আউক্কা, মেম্বারে সিদ্ধান্ত করিয়া দিবা। এখন আমার করণীয় কিতা? কইতে এখন তো আমার ফুড়ি গুন নাটইর লগে অন থাকি আনা লাগে আর কি। আনা লাগে না, এর লগে দেখা অইছে নি আর মাতানো অইছে না বলে? অইছে না। আমি দেখছি খালি তাইন ফোনো মাতইন, জিও করইন, আমি আর মামুরে কইছিও না। আর আইজ দেখি মামু, তাইন বাগিয়া গেছইন গি নাটইর লগে। এখন ধরিয়া নিতায় না, তারা কইয়া বলি আনতায়। না, তো তারা বাড়িতে গিয়া আনতায়। তুমি মেম্বার, গাঁওর মেম্বার হিসাবে আমি সুপারিশ করি আনতাম। ওই। আচ্ছা, আচ্ছা। তো ঠিক আছে। এখন চলো তো আমার লগে। ওই, চলো। চলো, উঠি যাই। চলো, মামু। চলো, আও সাইন। চেনাইর বুড়ি, চেনাইর বেটার তো জিও গেল নি। নিয়া জিও করতো। ওই না। ও বাবা, আমি যাইতাম না, বাবা, আমারে ছাড়ো। আমারে ছাড়ো, বাবা, আমি যাইতাম না, বাবা, আমি যাইতাম না। আমি যাইতাম না, বাবা, আমারে ছাড়ো, বাবা, ইতা করিও না, বাবা, আমি যাইতাম না। বাবা, আমি আই গেছি, আমি যাইতাম না। যাও, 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 যাও। আমি যাইতাম না, বাবা, আমারে নিও না, বাবা, আমারে নিও না, বাবা। আমি যাইতাম না, বাবা, আমি যাইতাম না, বাবা। যাও না, গাড়ির পিছনে উঠাইও, বইও। বাবা। মামু, ঘরর ভিতরে নিয়া তালা মারি বন্ধ করি থইও না নি, খানি উনি দিও না। তান কত বড় সাহস, তাইন বাগিয়া যাইতরা, মানুষ শুনাইতরা, হ্যাঁ? বুঝছো নি? ইতা আইজকালকুর ফুড়িন্তে করইন দে বা, হ্যাঁ? ইতা আর মেম্বারর গেছে কতখান শরম আর কতখান বেইজ্জত যেন অইছো তুমি, হ্যাঁ? ও তুমার ফুড়ির কারণে তুমি অইলায় আইজ। না, আমি না অইলে তো ফুড়িগু নিতেও পারতাম না, আমি যে তাল দেখি আর। আইজ যদি মেম্বার আইছে না, তো তুমি উঠো, গাড়িত লইয়া বও। উঠো, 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 উঠো। দেখি, ইঞ্জিনে উঠো, কিতা করইন দেখা উঠো। যাইবো এমনে। হ্যাঁ, উঠো। অত হওর অই গেছে। বাড়ি করতে গিয়া মানষর ফুড়িন নেইন গিয়া। মামিয়া, ঘরর ভিতরে আনি আফারে বন্দি করিয়া তো। তালা মারি, আর শুনো, আমার মাত শুনো, এখন তো আর আইছো। জি। তে আর কুনু অসুবিধা অইলে আমারে খবর দিও। জি, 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 জি। আর যাও, বুঝছো নি কিতা? দেখ আমি। অইবো, অইবো, কুনু হয়রান নাই। তা মেম্বার হিসাবে বোধটা করা লাগে। চিন্তা করার লাভ নাই। ঘরর ভিতরে নিয়া বন্দি করি তো আর খানি দিও। আমারে ছাড়ো বাবা, আমারে টানিও না বাবা, আমারে, আমি ইজ্জত গেলাম তো একবারে গেলে মামু, কি তোমার করবে ইজ্জত বাবা, একবারে আমারে মারি ছাড়ো দিছেন, বাবা। একবারে ইজ্জত শেষ। আমারে ছাড়ো বাবা, আমারে ছাড়ো। একবারে ইজ্জত শেষ। আমারে টানিও না বাবা, আমারে ছাড়ো। মামু, এই যে একবারে ইজ্জত শেষ। ও ঘরর ভিতরে বন্দি করি তো। আমারে ছাড়ো, ও বাবা। বাবা, আমি দরজা লাগাই, মামু, আমি দরজা লাগাই, দরজা লাগাই, এই, দরজা লাগাইছি, লাগাইছি। আল্লার হুকুম অইলে তো আর বাড়িত আইলাম। পেখর আতায় গাড়ি, মেঘ পানির আতায় গাড়ি আর নগরর সামনে আইলো না। মুরব্বি সাব বাড়িত নি বা? মুরব্বি সাব বাড়িত নি? জি, সালামু আলাইকুম। সালামু আলাইকুম। দেন, করে দিতেন। ভাই, যাও। আর আপনারে কইয়ার যে উদ্দেশ্যে আইছি, আল্লার হুকুম অইলে আপনার ফুড়িটারে দেখাইলিলে ভালা অইবো। মেঘ পানির দিন, দেখাশুনা শেষ অই গেলে গি আল্লার হাওলা আমরাও রওয়ানা দিলাই। দেখা ইবার ব্যবস্থা করি রাখবা। আর হুকুম, আইছি যখন তে আর আপনার মেয়েরে দেখাইলাউক্কা, পার্টিরে দেখাইলিলে আমরাও যাইমু গিয়া। মাশাআল্লাহ, নাতিবউ তো খুব সুন্দর আল্লায় দিলে। তুমার দাদা গো, শরম করিও না। ও নাতিবউ, ধরো আমার তরফ থাকি তুমারে একটা গলার চেইন দিয়া দেবো, ধরো লও, শরম করিও না। তুমার দাদা, তেরোটা নাতি কাটিছে নি দেখতায়? আলহামদুলিল্লাহ, আমরা তো অইছি আল্লায় দিলে। আর আল্লার হাওলা ঘরো লইয়া যাউক্কা। ওয়ালাইকুম সালাম। উমাই খসরু ভাইর ফুড়ি অগুন নি? ইগুন নু বে 14 বছর। ও, তানর বিয়া কাইলকে, আপনাইনতর দাওয়াত, আপনাইন যাইতা। ও, হাজেরা অগুন নি? জি। উমাই কিতা কস? অখন তো দাওয়াত দিলাম, তো অখন আপনাইন যাইতা, হ্যাঁ? এই যাও, খাইবার বান যাইবা, খাইবা, জেলো যাইবা, জেলো যাইবা, এবো। আসসালামু আলাইকুম দাদা। ওয়ালাইকুম আসসালাম। ভালা অইছে আপনারে। এই কিবা কিতা অইছে, কও। আমরার যেন মামু যেন খসরু চিন পাইছইন নি আপনে? এ, কউক্কা। তানর ফুড়ি হাজরা আফার বিয়া কাইলকু। আপনার ইগু দাওয়াত। কোন বছর ফুড়ি, ইগু কিতার বিয়া দিলার ইগুরে? 14 বছর অইবো ফুড়ি ইগুর। ইগু বিয়ার বয়স অই গেছে নি, বিয়ান্দাদি মাত নি ইতা। অখন তো আসাম সরকার কিতা গরম। যাই কি আমি? গুলামর ফুয়া কানো যাইতায়, মামু ভাই বিয়া ঠিক করি দিছে। তুই না করলে চাম খা। ওগুতা মামে ফাটাইলা আমারে কইবা লাগি, আমি অখন তুমি আমারে এটা লাঠি দি কুদা, আমি না, তুমরা মামু ভাইগনা কুন ঠিক সে এগুর পয়সা রাতায় ফুড়ি বিয়া দিলাইতায় নি কোনো। বালা দামান দামান পাইলিছো না কিতা? মামে বিয়া দিতরা বালা নশা পাইয়া। ইখান মানিয়া নেওয়া যাইতো না, কখনো মানা যাবে না এই কথা, বুঝছো নি? হুনছি কুয়েত বুঝিন নশা তা হয়। পয়সা কড়ি আছে, অখন মামিয়ে বিয়া দিলাইতরা। ইটা মরলেও মানা যাবে না, আমি না নিজে না কেস করি দিমু খসরুর উপরে, ইটা খসরু অন্যায় করে। করলাম নি বিপদো বুড়া বেটারে কইয়া আর বিপদে কিতা দিলে? তুমি তো অনে থাকো, বিপদে বিপদে থাকো, লুটিয়া খাইলে। মামুর গেছে তো থাকি পাই না, অখন তো কিতা করে, মামিয়ে ফাটাইলে আমারে কইলা তো কইয়া আইও। ইটা মানিয়া নেওয়া যাইতো না, গাঁওর বুয়া ফালানরে কইতে লাগবো, খসরুর উপরে বান্ডাস্টিক দেওয়া লাগবো, খসরুরে বান্ধাইয়া দিয়ে তোমার ওলা দিলে তো গিয়া মাপাই চাই তুমি, বুঝছো নি? আল্লাহ, আল্লাহ, সন্তা বাচ্চা হইল, কিতা দেতা, বলে ফুড়ি ওগু দিলার বিয়া। বিয়ার আর কদিন হইতে ফুড়ি ওগু দিলাইতে, 14 বছরর ফুড়ি দিলার বিয়া। আই তার ঘরো যাই দেখাইতাম তার খবর, তারে কিতা করা যায়। এই আল্লাহর আল্লাহ। এই খসরু ঘরো নি বে? এই খসরু ঘরো নি রে? খসরু। কিতা বেটা? এ আল্লাহ, আল্লাহ, শান্ত থাক। মামু কান? মামু ঘরো আছইন, আপনে আইছইন নি? ই গাঁও দাওয়াত দিয়া আইলে ফুড়ি ইগুর বিয়া। তোর মামুরে কও ভাই বাড়িত। ও মামু, ঘরো নি? ও ভাই, কও বাড়িত। মামু, ও, মেহমান আইছইন। কিতা বেটা? ফুড়ি ইগু বুলে বিয়া লাগাই দিছে, 14 বছর ফুড়ি ইগু। ইটা তো বড় অন্যায়, মাত মানা নেওয়া গেল। মানিয়া নেওয়া গেল না, মানিয়া। দাদা পড়িয়া আছলা। মাতি তো মানিয়া নেওয়া গেল না। বড় অন্যায় অইল। মেম্বার দেখো। না, মেম্বার তো আর আবু কইছি না, সময় পাইছি না। তে তো অন্যায়, 14 বছরর ফুড়ি বিয়া দিতে যদি সরকারে খবর পায়, কাইল নু সব বান্ধাইয়া নিবো কি গোটাই, গোটাই কি হবে, সামনে ফাঁকা এখানে, কি ফাঁকা করবো? বুঝবাই চাইনি। মেম্বার দে খবর কইছিলে? মেম্বার দে তো কইছি না, আর দাদাইরে কইয়া। পরিবার ইখান ওলা বালা পাইছি। ইটা আমি গাঁওর মুরব্বি অইয়া মেম্বার আছে, গাঁওর নিজে মুরব্বি অইলে অইছে কিতা, মেম্বার দে খবর দেও, মেম্বারে কিতা কয় হুনো, রাইত বান্ধিয়া সবরে নিবো গিয়া, আমরার হবারির ফুড়িরে বান্ধিয়া নিয়া, ফুড়িও নাই, জামাইও নাই, কেউ নাই। 18 বছর থাকি কম আছলো, 2 মাস নিচে গিয়া ফুড়ি বান্ধিয়া। ইটা অন্যায় করিও না, ইটা কখনো মানিয়া নেওয়া যাবে না। দাদার গেছে ইটা মানা যাবে না কখনো। এই মেম্বার দে খবর দেও। আল্লাহ, আল্লাহ, সংসার, সংসার, তুমি বেড়া লাগাই আমি, জানোস নি, বেড়া লাগাই আমি। মেম্বার দে খবর দেও, কখনো মানা যাবে না। তে কিতা করতাম, কও? বাবা, দে ফোনে দি লাগাও মেম্বারে গেছে, তোমার মামু, ফোন লাগাও না, মেম্বার দে বন্ধ, মেম্বারে কিতা করে? মেম্বার তো ফোন করতে হয়। আমি বেড়া লাগাইতাম না, তেলো বেলা সংসার, তুমিও যাইবা, এই লেগে, বুঝরাই নি? আচ্ছা, তুই মাত ধর রে বাবা, আর কাজে বেমার আছে। ওকে তোমারে বিপদে পারলা। ধরো, তুমি মাতো মেম্বারর লগে, আমি কিলা কইতাম আমার। বাবা, দেও। মাতো, মেম্বারর লগে মাতো। ও বেটা, বাড়ি কি? ও বেটা, খসরু গিয়ে জানোস নি, তার ফুড়ি ওগু বিয়া দিল। ইখান কখনো মানিয়া নিতাম পারতাম না, আমার গেছে সম্ভব নায়। 18 বছর থাকি 2 মাস কম অই গেছিল ফুড়ির। অউ ফুড়িরে নিছে পুলিশে ধরিয়া, বুঝছস নি? পুলিশে ধরিয়া নিয়া কত বিপদ, টেকা 1.5 লাখ থাকি 2 লাখ টেকা গেছে। অখান যেলা বিয়া ক্যান্সেল করা যায়। অউ রায়বারে কিগিয়ে মনে কয় ফাম দিলাইছে খসরুরে, বুঝছস নি? অউ রায়বারে দিছে ফাম, দেখাই দেও তার ঘরর যেন চামচা, এগু চামচা অগিয়ে কর জামাই বুলে তুই একটা। ইগে মনে কয় কইছে টেকা 3-4 লাখ ফুড়ি দিব, ফুড়ির তো বয়স কম না নি, দেখতে সুন্দর মান্দর ফুড়ি গুলগুল। অতার লাগি স্যার ঠিকসে দিলাই তো। আমি রায়বার অগুরে খবর দিয়া আনি বান্দিয়া। এই বান কর, তোরে কেউ মাততা না। রায়বার অগুরে আনিয়া ফোন দিয়া বান্দিয়া। অগুরে পয়লা বান্ডাই ঠিক লাগাও। অগিয়ে কখান বিয়া করাইছে আর ইলা অনিয়া কতখান কাম করছে, অখান দেখা লাগবো, বুঝছো নি? আর তুমি আও, আমি অন থাকি যত বিল হে, তুমি আইছো না আমার লগে। তুমি যত বিল আইছো না লগে, যদি আমার অনো কবর অই যায়, হাশর অই যায়, কিয়ামত অই যায়, অনো আমি মরমু, কিন্তু তুমি জলদি আও। বেতালা অন্যায় অর, ইটা তো খসরু ভাই। আসসালামু আলাইকুম, মামি আমারে পাঠাইছইন আপনারে। ও, আচ্ছা, আইছি তো, আমি খবর পাইছি, ভাইয়া, আইয়ার। ও, বাতি জ্বালাও রে, সবুল। না, না, ইটা অইতো না। ওহো। ও, ভালা আছইন সব? ঘটনার লাগি তোমারে ডাকিলাম। কও চাইন, কিতা ব্যাপার? যাও মে গুলাম, পাকা এখান আনো। ও, পাকা এখান দাও চাইন, পাকা, মামু, পাকা এখান। এমনে নিজে বসে মুরব্বি অইতে পারে, কিন্তু গাঁওর মেম্বার, ইজ্জত দি। কিতা অইছে? মাতিল গিয়া বুঝছো নি? হ্যাঁ। হতরে তার ফুড়ি অগুরে 14 বছর। অগুরে দিলার বিয়া। চামচায় গিয়া আমারে খবর কইলে, "দাদা, তোমার দাওয়াত।" কিন্তু ইনো তো ফেঙ্গে এগু কিতা বুঝছো নি? বেটির তো 14 বছর ফুড়ি। ই ফুড়ির নু বিয়া বাক্কা কেনে হুনলাম বাগিয়া গেল গিয়া ই ফুড়ি গো। নাউজুবিল্লাহি মিন জালিক, ইতা তো আমি জানি না, এর মাঝে কুনু মনে হয় রহস্য আছে। আমি নিজে গিয়া আনিয়া দিছি তো বাড়িত। তুমি দুয়ার গাঁওর মেম্বার ইয়া গভীর কাম করলায় না, চামচায় যেন আমার ইখান কই দেও না, বুঝছো নি? এক কাম অর, খসরুরে ডাকিয়া আনো, ইতা বিপদি বানাইলিবো আস্তা দেশ, অগুরে ডাকিয়া আনো। ইতা তো আমরা ফুড়ির বাপরে ডাকিয়া আনো, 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 জলদি আনো। এই বে, তোর মামুরে ডাক দে। ও মামু। ও ভাই, আও, দাদা ডাকে। ও ভাই, আও, স্যার। বেড়া লাগাই দিছো নি? এখান চেয়ার আনো রে, এখান চেয়ার আনিয়া দে। মেম্বার নি? হয়। ও, দাদা। বউ, কোনো ভাই, বউ, এখান চেয়ার আনো। ও, নো, মেম্বার। তোমার, তোমার মেয়ে, তো থামো। তোমারে একটা জিনিস জিজ্ঞা করি, তোমার মেয়েগু একদিন অলা আমি গিয়া আনিয়া দিলাম না নি তোমারে? এখন ই বেটা নালিশ দিতরা, আমিও কাইল থাকি পরু থাকি মানষে আমারে ফিস ফিস কররা, কইতরা, আজও কররা, এবার তোমার লগে যোগাযোগ করতাম, আমি অপেক্ষাও করিয়ার। তে এখন ই আস্তা বিয়া বাজাইয়া, ই আস্তা দেশ, আস্তা গাঁওর মানুষ বান্ধাইবার লাগি তোমার ই ষড়যন্ত্র নি না কিতা, তোমার কুনু দুশমনি আছে নি আমরার লগে? বাড়িতে আমি এক মাত মাতি। রায়বার অগুরে খবর দিয়া আনি আমি ঘরর ভিতরে বান্ধিয়া রাখি। অগুর যদি কুনু শাসন নেওয়া যায়, মানে, কম বয়সো ফুরিন্তরে ধরিয়া নিয়া বিয়া দেওয়া, ইটা তারার একটা ট্রিক্স আছে, মানে, টেকা খাইন বাপর গেছ থাকি। ই বেটা তো লালচি বেটা, দেখবেন যেনতে দামান থাকে কুয়েত, দোকান আছে তিন চাইরটা। রাজি অই গেছে। ফুরির বয়সর দিকে কুনু খেয়ালও দিছে না, চাইছে না। ও রায়বার অগুরে আনো। আনিয়া রায়বার অগুরে না, রায়বার লাগতো না, ফুরির গার্জিয়ান আছে তো। ফুরির গার্জিয়ান আছে, তোমারে আমার রিকোয়েস্ট অইলো অখান যে এখন আসামো বিজেপি সরকার, ই সরকারর আমলো যদি তুমি বাল্য বিবাহত পড়ো, তোমার বংশর খানদানর কিতা ই গাঁওর কেউ আর রইতা না। হুনছলায় নি, আইজ থাকি 4 মাস আগে, 15 বছর আগে যেটা বিয়া অইছে, হতা ফুয়াইন ফুড়িন নিয়া জেলো আর তোমার শখ রইছে নি আবো কত জেল খাটিতায় ফুড়ি বিয়া দিয়া। আল্লাহকে ওয়াস্তে অতার থাকি হরো। ফুড়ির বিয়া, ফুড়িরে আনিয়া তুমি এক হিসাবে রাখিয়া জো করো, ফুড়ির জামাইর লগে বিয়া বইলে ঠিক করি লিছো। জামাই অগুরে কও 18 বছর 1 নম্বর দিন বা 2 নম্বর দিন অগুরে বিয়া দিবা, হেও অপেক্ষা করতো। আর তুমিও অপেক্ষা করো, আর খামোখা আমরারে জো করিও না। আইজ সকালেও পুলিশে ফোন করছে, কিগুনতে কিগুনতে মনে হয় থানাত দিছইন খবর। ওইটা হুনিয়া এর বাদে এখন আমি খবর পাইয়া কইলাম যে আরে জিনিস অন্য কলে যার গিয়া। আমি কইলাম না নি, বুড়া বেটা একটা গাঁও লুয়াই দিছে, যেন খবর অতার থাকি বাঁচো, আল্লাহকে ওয়াস্তে অতার থাকি বাঁচো। বাড়ি করে আমি এখন মাত মাতি, তুমি দাঁড়াও রে বউ। রায়বার অগুরে পুরো এক কষা কড়া শাসন নেওয়ার দরকার। হে অনো হোক আইয়া যেন তার ভুল অইছে। ইলা কম বয়সী ফুরিন্তরে আর কুনুদিন বিয়া শাদি দিত না। আর টেকা পয়সা খাইতো না। অখান হোক সে পরে সবে দেখউক কাদেন, হে ভুল স্বীকার অইছে যেন কম বয়সী। আনো রায়বার খানো, রায়বার একটা খোঁজাই। ওগুরে ঘরো আইন কে রায়বার আছে? অনো আছে নি? আনিয়ার, আনিয়ার, আনিয়ার। খবর দে। রায়বারে খবর দেও চাইন। দে। হুনো, এগুরে টানিয়া আনো কি রে, গুরু নিয়া আনো না। আচ্ছা, ছাড়ো, ওগুরে ছাড়ো। ছাড়ো, ছাড়ো। হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাজান, আমি আজব কাম ইতার বুঝলাম না কিছু। পুলিশেও ফোন করে, থানায়ও ফোন করে, সবে ফোন কররা। ই কম বয়সী ফুড়ি কিতার কিতা লাগি বিয়া খান্তা ই লাগাইয়া ই আমরা গাঁওয়ালারে বিপদি বানাইতা। আইজ আমি ঘরে ঘরে আইয়া কওয়া লাগের, জোর করা লাগের, জানা লাগের। ইবাড়ির মেয়েগু তুমারও হে নিছিল বিয়া জোর করিয়া, রিবার দিলাম, তে এখন রিবার ইগুর বিয়া ঠিক করাত গেলা এখানে তুমি। আমি তো ফরিদ দুলা, তুরা দম, আমি তুরা মাতি। কত জানে কত সাল, দুইজন দুইজন বিয়ার রায়বারিত লাগি গেলা, নি? বিয়ার রায়বারিত দুইজন আমরা বাঁচাইতে, মেম্বার ইজ্জতি মানুষ টাকায় বুঝাইয়া করতে তুমি জলদি ছেলের বাড়িত খবর দেও, ই বিয়া আর অইতো পারতো নায়। মাত বুঝছো নি কিতা? জি, আচ্ছা। ই বিয়া অইলে আমরা সারা গাঁওয়ালা বান খাইমু। জি। জানো তো এখনকুর বিজেপি সরকারও হেমন্ত বাবু মামায় কিতা কররা। জি। আর মুসলমানর উপরে বিপদ আনতা ডাকিয়া আনা যায় না। জি, আচ্ছা। আল্লাহকে ওয়াস্তে কইয়ার, ও আপনারেও কইয়ার, আপনে আপনার মেয়েরে শুধাইবা, মেয়ের জামাই যার লগে ঠিক করছিলা, তারেও বুঝাইয়া 18 বছর পুরা অওয়ার বাদে আপনারা বিয়া দিবা, আপনার যখন শখ গেছে বিয়া দিতা। আর আপনে রায়বার বাবুরে কইয়া আমি হঠাৎ আইয়া ফুড়ি দেখিয়া চয়েস অই গেছে। না, না। ও, আইয়া চয়েস অই গেছে। আমি তো কিছু কইতে পারছি না, শেষ কথা কই দিছি। আর শেষ করার বাদে আমারে এখন কও, বিয়া ইখান আই শেষ করিয়া দিতরায় নি? ইখান 18 বছরর বাদে তুমি মাত্র অত করে গেছে, ইলা আর তো ফোন করা লাগবো তারা। যেছা করে করিয়া বিয়া এখন শেষ করো, আর যাইয়ার গিয়া এখন সময়ও নাই আমার টাইম। না, 1 মিনিট উবা তুমি, তুমি একটা মিনিট। তুমি সবরে কও যে নিলা আর 14 বছর 15 বছর পর্যন্ত কোনো বিয়া শাদী দিতায় না। ক্ষমা প্রার্থী চাইয়া যাও। আর কোনোদিন রায়বারি করিও না, 18 বছরর মেয়েরার বয়সর নিচে। ওখান অনো কইয়া যাও, যদি হুনি, তোমার উপরে আমি এফআইআর করবো। ঠিক আছে, ঠিক আছে। ইলা আর কোনো কানে হুনবো নি জানি। গাঁও দেশো আর ইলা আমি 18 বছর নিচে ইলা কোনো বিয়ার প্রস্তাব লইয়া আইতাম না। যাও, বুঝছইন? যাও। আর সবে মাফ দিবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাল্য বিবাহ নিয়া একটা ভিডিও বানাইছিলেন। 18 বছরর আগে অনেক ফুড়ি 14, 15, 16 বছর দেখা যায় বিয়া অই যার পরে আমরার সরকারর আইন নাই, এটার পরে ভুক্তভোগী ভুগতে অয়, কেস অয়, পুলিশ কেস অয়, আর মা বাপর লইয়া দৌড়াদৌড়ি করতে লাগে, জেলো যাইতে লাগে মা বাপ, আর বউ এখানো, বাচ্চা এখানো, আর ফুড়ি এখানো, যাতে আপনারা 18 বছরর আগে কুনু ফুড়িন্তরে বিয়া দিন না জানি। যত ধনী পরিবার থাকি বিয়ার মাত আউক, আর যত জামাই ধনী থাকক, কিছু কিছু মানুষ আছইন যেন ধনী পরিবার দেখিয়া বিয়া দিলাইলা, কাবিনর বয়স বাড়াই দিলা, ইলা কুনু অন্যায় কাম করইন না জানি। আর আইজকুর ভিডিওত আমরার গাঁওর মেম্বার, মানে তাইন আমরারে এতটুক সাপোর্ট কররা, আর কুনু সীমা ছাড়া। গাঁওর কেউ কররা নি না, না, ইখান আমরা কুনু ফলো করাত নাই। আমরার গাঁওর মেম্বার হিসাবে, বড় ভাই হিসাবে তাইন এত সাপোর্ট কররা আমরারে, যার কুনু সীমা ছাড়া। ওখানে তাইন আমরারে আজকে কিছু হেল্প করছইন, আর আগামীতে আরো কিছু হেল্প করবা। আর আমার টিমর সব সদস্য আছইন, সবরে আপনারা সাপোর্ট করবা। যেলা মেম্বারে করছইন সাপোর্ট, দেখো মেম্বারে সাপোর্ট কররা, তান ভালা লাগে দেখিয়া। তখন যদি আপনারা সবে সাপোর্ট করইন, তে আমরা আগে যাইতাম পারমু। আসসালামু।